บายดีตอนสวยๆ พี่น้อง ตอน 11 โมง สบายดีป้าลุง เอากล้วยมาฝากมีน้อย มีน้อยมากินกล้วย ก็เลยมาเล่น ฝนผัดตก ปีหนึ่งเนี่ย โอ้ คราวเดียว ฝนตก มีน้อยเข้าบ้านแล้วป้าลุงเอ้ย วันนี้วันอาทิตย์พี่น้อง โอ้ เพิ่นได้ไก่ ตัวนี้ว่าสิออกตีนะ สอง ตัวนี้ยังสิปล่อยมันอ้วน มันจ่อยแฮงพุ้น จักเดือนแล้วไก่ตัวนี้ ตัวนี้นะ ขวบ ขวบเลยแหละ เออ ขวบเลย ขวบประมาณ 3 เดือนเนี่ย ปล่อยอ้วนซะก่อน ไก่เหลือตาย หมากัด หมุนเบิด เออ มันสิออกตีได้อยู่บ่ สามารถกัดมัน ได้ ทรหดได้นี่ ทรหดแฮงขึ้น อีกแล้วสมบูรณ์ ดูใส่แข็งฮะ โอ้ ฝนจะจัด ฝนก็ได้ตกป้าลุงเอ้ย ฝนตก อ๋อ เพราะว่าฝนจะมาแฮงกว่านี่ พายุเข้า โอ้ พายุบ่มีเบิดเทื่อเนาะ แล้วโลดบาดนี่ ซ้ำนี่แหละ บ่แฮงเลยดอก พายุ อยู่ ขับลูกกับหำ อยู่เถียงผู้เดียว แม่น อยู่เถียงผู้เดียว สิมาเล่นนำมอส มอสเพิ่นเข้าบ้าน มอสเพิ่นเข้าบ้าน จะได้เพิ่นก็ออกมาดอก ขึ้นเพิ่นก็นอนอยู่บ้านเมื่อคืนน่ะ เฮือน แม่น นอนอยู่เฮือน มีสัญญาณอยู่ เพราะว่าอยู่เฮือน มันมีแล้วว่าสัญญาณอยู่เฮือน มันอยู่หน้านี่บ่ว่าแล้ว มันแฮงมันอยู่หน้า แม่น พอได้ใช้อยู่นะ สัญญาณบ่มี เพิ่นว่าได้ ถ้าเพิ่นสิไปผู้เดียวหรือว่าเพิ่นสิว่าแนวใด ไปเบิดสองคน ไปเบิดสองบัดนี้ เขาสิลงมาอีกมื้ออื่น มื้อเขาสิลงมาผูกแขนมาเลยนะ แบบใดอีก มาแนวแบบใด แบบใหม่อีกแล้ว เออ ผูกแขน ผูกแขนแล้วจั่งไปหั่นนะ ผูกแขนแบบว่า แบบ ว่าจะได้แหละเขามาก็บอกอีกเอ็ด เดี๋ยวว่าได้แบบว่าหย่ากัน 3 มื้อแล้วก็มาผูกแขนเอาใหม่นะนี่บ่ แม่น แม่น บ่ แม่น แม่น อ๋อ เป็นฮีต ผูกแขนเอาใหม่ เดี๋ยวว่ามันอยู่กันบ่อยากอันนั้นปานใดเลย แม่น ให้ปากัน 3 มื้อเลย ปากัน 3 คืน และให้เขาสิมาผูกแขนเอาใหม่บัดนี้ แม่น เขาเจ้าสิลงมาผูกแขนเอาใหม่ มอสเฮ็ดแล้ว เพื่อสิได้ก็ลำบาก เออ ได้ก็ลำบาก ได้ก็ยังลำบาก ประวัติศาสตร์ซ้ำรอย ได้ผูกแขนใหม่อีกก็ซะ แขนใหม่ มื้อใดค่ะเขาสิมาลงมา มื้ออื่นมื้อฮื้อบ่ โอ้ย จนปวดหัว เมื่อวานโทรบอกให้กลิ่นเด้อลูกเอ้ย กลิ่นวัน กลิ่นไฮโล กลิ่นไฮโลมันเบิดเท่าไหร่ 4 แสน เบิดหลายเติบหมอ เห็นมาอยู่ ว่านไฮโลตาย 11 มันพอตาย 11 กว่าคน พี่น้องเอ้ย ฝนมาแล้วบาดนี้ ขาว ขาวจั๊วะเลย มาเล่นนำ สิได้มาเล่นนำมีน้อย ได้มากล้วยมาฝากเพิ่นนี่ กล้วย เลยมาถามข่าวข่าวน้องมอสเนาะ โอ้ ฝนมาอีกแล้ว ตารางก่อนบ่ไหว ขาวกระจ้ากระจ้ามาฝนเลย ใครเลี้ยงควายอยู่นะ แอมอะไรมาเนี่ย มันหนาว ไก่ผูเพิ่นจักโตนี่ นี่ ไก่เจ้าอยู่ตลอดแถวนั้นน่ะ แม่น มันก็มาโฮมกัน มันมาโฮมกันหลายเติบ ไก่ผูจักโตนี่ ไก่ผูใหญ่อยู่ เป็น จะว่าสิออกตีหนึ่ง สอง สาม สี่ สี่โต โอ้ สี่ หากจะออกสอง หากจะออกหนึ่ง ก็ได้ตัวขาว ขาวแล้วก็ไม่เอาไปตัวขาว ตัวนี้คือค้างไว้เอามาใหม่ใช่บ่ แม่น เอามาใหม่ มาทางลูก มันสิหนีอยู่บ่ คันแม่นปล่อย เอาปล่อยยากเนี่ยมันมาเนี่ยมันก็พากันไป แล้วมันอยู่ก็ดีกัน บ่อยากไป ค้างไว้ก่อนจักสองสามมื้อ หรือสี่ห้ามื้อ ค้างมันอยู่น้ำเนาะ เกลือเขามันประจำมันก็สิไป ลองปล่อยเบิ่งเลย ลองเบิ่งมันจะเป็นหยัง ปล่อยเบิ่งมันบ่ไปดอก มันมาไกลๆ มันก็เลาะกินแถวนี้แหล้ว มันจะไปไส เออ ของมันมีหมู่ มันบ่ไปดอก มันก็เลาะแถวไฮ่นานี่แหละ แล้วก็ซ่อมเบิ่ง อ่ะ จักมื้อแหละ เป็นหยังดอก มันก็สิเวียนนำไก่ผูขาวตัวนี้แหละ มันก็สิเวียนนำไก่ผูขาวตัวนี้แหละ ของหมู่มันมานำกัน โทรมาเอา มาเอาเด้อ ไก่นี่เขาลักไปเบิดแล้วเพิ่นว่า เขาลักไปเบิดแล้วนี่ เพิ่นบ่ยังได้ไก่นี่ โอ้ เอาปืนเดียวนึง เอาข้าวมาเอานะ ไม่ได้บอกว่าลูกเอาดอก หนัก ไก่ซนพี่น้องเอ้ย เดี๋ยวมันออกซนแล้ว แล้วเขาเดี๋ยวออกซนแล้วนี่ ออกจากป่าจากดง เลี้ยงไก่ซน กี้ไม่แต่ต่อไก่ ต่อไก่ ผม วนเวียนอยู่กับไก่ตีคือเก่า อันนี้มัน ชีวิตไก่คือเก่า จะเปลี่ยนมากันมาเข้าซุมซนบัดนี้ เข้าซุมซน ตีไก่ซน ไก่ซน ตะกี้ไก่ต่อ ตีไก่ต่อ ล่าไก่ต่อ หม้อนี่ก็ขวบบ่ อันเดียวกัน รุ่นเดียวกัน ประมาณเดียวกันแหละ ไก่หมักโตอย่าง เออ แต่ที่เขาสิว่าพม่า มันเป็นพม่า มวยยังหมดเนี่ย ไก่เชิงนะ ผ่า อันนี้เขาว่าพม่าเลย นี่เขาบอกว่าพม่า ตัวนั้นบ่แม่น ตัวนั้นน่ะเขาเรียกบ่ เขาว่าบ่แม่น มันทางแม่น รูปร่างนั้นนะเขาบ่ว่าแม่น คะแนนนี่เขาว่าแม่นรุ่นนี้ บ่ บ่แม่นเพราะ อันนี้นะพม่าบ่เนี่ย เออ พม่า เขาว่าบ่แม่นเนี่ย บ่แม่นแล้ว เบิ่งทรงมันบ่ได้ออกแม่นพม่าจักดิ ก็พม่าฮ้อนมันสิแนวนี้ครับ นี่ ฮ้อนมันสิแนวนี้ บ่อยากแม่นทั้งคึกแนวนั้นน่ะ นี่ แนวนี้ฮ้อนแนวนี้ เขาว่าแม่นนี่ ไอ้น้อยนี่ พม่า แต่มันบ่แม่นพม่า ไก่เชิง ไก่เชิง พวกที่ก็พม่านี่ได้ พวกไก่เชิงมันก็ล็อกแล้ว มันบ่ได้ออก มันบ่ออกทางเลย มันจับตีเนาะ มันก็อยู่หั่นแหละ มันจะเอาปีกมาแปบด้วย เอาปีกมาแปบไปแล้วมื้อนี้นะ โอ้ เถียงนาฝนปลุกเอาลมมาเรียกล้อบึมๆ จนได้ขังแล้วบัดนี้ ขังแล้ว ขังแล้ว โอ้ย อย่าพอแล้วจังขัง บ่ขังก็นอนบ่ได้แล้ว เอ้า มากล้วยมาฝากมี่น้อย มี่น้อยเนาะ สวัสดีเด้อ ป้าลุงเด้อ มี่น้อยมาอีก โอ้ย เดี๋ยว มันชุบกันมื้อเดียวได้เบิดได้ พอที่บ่ได้กินได้แต่ละมื้อมันมาแล้ว เด็กเก็บเอาเมื่อคืน เขียด เออ หาตัวใหญ่เลยครับ เมื่อไหร่เห็นเขา ที่ ที่กับอัน เออ ผู้ไปฮอดผู้ แม่นแม่น บ่ได้อีหยังติ โอ้ เพิ่นลงไปทางหน้าว่าเขียดมีว่าซั่น เดี๋ยววันปิ้งอันตัวนี้นะ ปิ้งอันเขียดครับ เขียดไม่สม ปลาลูกเอ้ย อาหารหั่น อาหาร อาหารเช้า หลายคนมันก็บ่ค่อยกินไปแล้วอาหารน่ะ ส่วนหลายก็บ่ค่อยเด้อ ทุกคนก็กินอยู่ในบ้านแล้วบ่ คือบ่เห็นออกมา แม่นๆ เขาจะกินรวมกันเด้ รวมกัน โอ้ แหเพิ่นเนาะ ไปคิดตึกหยังเนาะ แหขาบ แหขาบคอใหญ่ด้วยเฉพาะ ได้หลายบ่ปีนี้ ได้จักโตปลาคอใหญ่นะ ปลาคอใหญ่สาม โอ้ เอาปลาอื่นบ่ค่อยได้ เอาครับปลาคอใหญ่นะ ตัวนี้โลด เอามาเบิ่งคักดูฮะ ครบสี่เนาะ เพราะมันบ่ได้ฮึกได้ มันยองๆนะ โอ้ เจียวคักอีหลีนี่ เออ ครบหกบ่าวเอา เจียวคักอันนี้ ตัวเผามันอันครบหกกับครบเก้า ตัวด่างมันครบสี่ ครับ แต่ไปว่านำกันเขานั่น เขาตึก 3 บาท เขายังบ่ทันตึก ก็ยังปลดอยู่นะ ยังว่าหอยปลดอยู่สิ เออ ยังหอยปลดอยู่ ยังปู คือนำกันน่ะ เขาได้ 3 บาทแล้ว เขายังบ่ทันได้จักบาทอยู่ มาแต่ปลดกัน มันถึงไปอยู่กับเสี่ยวนะ อยู่แบบนี้ก็สบายใจกันพี่น้องเอ้ย เงียบๆ บ่ได้สนนำไผ เลี้ยงไก่เลี้ยงกา แล้วก็ได้เลี้ยงไก่อยู่นา เลี้ยงงัวเลี้ยงควาย เลี้ยงไป บทสรุปก็คือน้องมอสก็จะได้ไปทำงานฝั่งไทยแหละ สิไปกับเมีย แต่ว่าเพิ่นจะให้ ตามฮีตเพิ่นคือให้น้องมอสมาบ้าน 3 คืนแล้วเขาจะมาขอเอา แล้วก็เมือผูกแขนแล้วก็ไปไทย ก็เตรียมตัวไปไทยเลย เตรียมตัวไปไทยเลย สู้ๆ กันไปเนาะ บางคนก็เอา คันอยู่บ่ได้ก็แยกทางกันเลยเพิ่นว่า บางคนเขาก็ มันบ่ง่ายแนวนั้นดอก เพราะว่าคันแยกทางกันก็ได้เสียค่าดองให้เนาะ หลาย ค่าดองก็เป็นแสน แสนปลายพุ้น ถึงผ้ากับเพิ่นดูพี่น้อง ขอบคุณทุกๆ กำลังใจ ทุกๆ คอมเมนต์เนาะ นี่ก็โล่งใจนำละบ่าว เพราะว่าเราก็ย้านเรารับภาระอย่างหนักนะ เพราะว่าเราก็คิดหนักในช่วงนั้น คันนี้ก็ถือว่าก็เป็นทางที่ดีไปแน่ ก็เบาใจลงแน่ เพราะว่าการเป็นหนี้เนาะ มันบ่ได้เงินน้อยๆ เป็นยากหลาย กลับก่อนเฮากับพี่น้องเอ้ย หามีน้อย มีน้อยบ่อยู่ มันสิมากินส้มคักๆ กับ โอ้ มะขามหลายเลย โอ้ มะขามเต็มอยู่